ท่านั้นแหละ ความเชื่อ ส่วนมากเฮาเฮ็ดตามกันมา เฮ็ดตามโดยความเชื่อ หรือว่าเฮ็ดตามกัน เฮ็ดตามกันมา บ่รู้ว่าเฮ็ดเพื่อหยัง บางคนก็ไปไหว้ขอร้องอ้อนวอนในภูเขา ในเจดีย์ ในที่ต่างๆ ไปไหว้เพื่อว่าสิให้เจ้าของพ้นทุกข์ เพื่อว่าสิให้เจ้าของมีสุขภาพร่างกายแข็งแรง จั่งซี้ หรือว่าเพื่อให้ว่า ไปขอเพื่อว่าเจ้าของนี่สิให้มีความสุข สิมีความเจริญในหน้าที่การงาน ส่วนมากเฮาจะไปขอ พอขอแล้ว ขอแล้วก็หวังว่าสิได้ประสบความสำเร็จ ถ้ามีความหวังขึ้นมา ถ้ามันบ่ได้สมหวัง มันก็ต้องเป็นทุกข์ พอเกิดความทุกข์ขึ้นมา ก็บ่มีทางออก ก็ไปขอเพิ่มอีก ไปขอหาสิ่งอื่น เพื่อว่าสิมาเป็นที่พึ่งทางใจ ไปหาที่พึ่ง แต่ว่าก็บ่แม่นที่พึ่งที่มันสามารถพ้นทุกข์ได้ หาเพียงแค่ว่ามาเพื่อดับความทุกข์เก่า แต่ความทุกข์มันก็สะสมไปเรื่อยๆ โดยที่บ่ฮู้จักสาเหตุ โดยที่บ่ได้ฮู้เหตุว่า เหตุแห่งทุกข์คือหยัง เหตุแห่งทุกข์ของเฮาก็คือความปรารถนา ปรารถนาเพื่อว่าสิได้สมหวัง สิได้อยากดี อยากมี อยากเป็น อยากมี อยากเป็นเหมือนกับคนอื่นจั่งซี้ เหมือนกับสมัยพุทธกาล มันมีชาวบ้านกลุ่มคนหนึ่ง มักไปไหว้ ไปหาของไปเซ่นไหว้ โดยที่ฆ่าสัตว์ ไปฆ่าสัตว์มาบูชายัญต้นไม้ต้นนั้นทุกมื้อทุกมื้อ โดยที่ไปเซ่นไหว้เทวดา รุกขเทวดาอยู่ต้นไม้ต้นนั้น พอเซ่นไหว้ไปเรื่อยๆ ผู้เป็นลูกพระราชา ลูกพระราชาเพิ่นก็เลยมองแล้ว บ่ฮู้ เห็นการฆ่าสัตว์ เพราะว่าต่างคน คนก็ยังรักชีวิตของเจ้าของ สัตว์ก็สิรักคือกัน เพิ่นก็คิดไป พอคิดไปแล้ว เพิ่นก็เลยหาอุบาย หาอุบายว่าเฮ็ดจั่งใดหมู่คนเหล่านี้จึงสิออกจากความเชื่อ หรือว่าออกจากการฆ่าสัตว์บูชายัญ เพื่อว่าเจ้าของสิได้มีความสุขจั่งซี้ เพิ่นก็เลยคิดหาอุบาย หาวิธี พอเพิ่นคิดได้แล้ว เพิ่นก็เลย มื้อหนึ่งเพิ่นก็เลยเอาดอกไม้ เอาดอกไม้หรือว่าเอาเครื่องของหอมไปไหว้ เดินอ้อมต้นไม้ต้นนั้น ในขณะที่เดินอ้อมครบสามรอบแล้ว เพิ่นก็จ่มเว้าพุมพำพุมพำนั่นล่ะ เฮ็ดทำทรงคือจั่งไปขอ ไปบนบานศาลกล่าวไว้ แต่ว่าอันที่จริงแล้วบ่แม่น เพิ่นก็เฮ็ดไปตามซื่อๆ เฮ็ดเพื่อว่าให้มันเหมือนกับไปขอไว้ พอไปเว้าไว้แล้ว พอมื้อหนึ่ง ผู้เป็นพระราชา ผู้เป็นพ่อ พ่อนั้นตาย พอพ่อตายแล้ว ก็ได้แต่งตั้งผู้เป็นลูกขึ้นมาเป็นพระราชาแทน พอมาเป็นพระราชาแล้ว เพิ่นก็เลยประกาศให้หมู่ประชาชน หรือว่ากลุ่มคนทั้งหลายเหล่านั้น ที่ไปบูชาสักการะต้นไม้ หรือการบูชายัญจั่งซี้ เพิ่นก็เลยประกาศว่า ที่เฮาได้เป็นพระราชานี่ก็เพราะว่าเฮาเคยไปบนศาลกล่าวนี่ไว้ ไปบนต้นไม้ต้นนี้ไว้ พอเพิ่นเว้าขึ้นแนวจั่งซี้แล้วปึ๊บ เพราะว่าเพิ่นก็เลยเว้าที่เหตุที่เพราะว่าไปฆ่านี่ ไปฆ่าสัตว์ทั้งหลายจั่งซี้ มาบูชายัญ เพิ่นก็เลยหาทางอุบายออก เพิ่นก็เลยบอกว่าการฆ่า การบูชายัญสิ่งเหล่านี้ บ่ได้เป็นไปโดยการขอ อันนี้เป็นไปโดยการกระทำ ถ้าเฮากระทำ หรือว่าเป็นไปตามสิ่งที่เฮาทำไว้ บ่แม่นว่าสิ่งเฮาไปขอแล้วเฮาสิได้เป็นพระราชา บ่แม่น อันนี้คือเป็นการสืบต่อ เป็นการสืบต่อเป็นธรรมดาของวงศ์กษัตริย์จั่งซี้ เป็นของพระราชวงศ์ตัวนี้ เพิ่นก็เลยเว้าว่าการไปฆ่าสัตว์เพื่อว่าสิบูชายัญ เพื่อว่าจะให้เจ้าของนี่สิได้มีความสุข สิได้มีความสมปรารถนาจั่งซี้ ก็บ่แม่นเป็นการเพื่อว่า มันเป็นไปบ่ได้ เป็นไปบ่ได้ เพราะว่าสิ่งเหล่านี้ขึ้นอยู่กับการกระทำของเฮา ถ้าเฮากระทำอยากได้อันใดก็ลงมือทำเอา อยากได้ อยากมีหน้าที่การงานที่ดี ก็ต้องมีการศึกษาเล่าเรียนต่างๆ จั่งสิได้ มีหน้าที่การงานที่ดี เพราะว่าหยัง เพราะว่าถ้าเฮามีการศึกษา การทำการทำงานของเฮา เขาก็สิรับในการทำการทำงาน หรือว่ามีความรู้ มีความสามารถจั่งซี้ เขาจั่งสิรับ ถ้าบ่มีความรู้ บ่มีความสามารถ เขาไปทำการทำงานแล้ว มันก็เฮ็ดให้งานของเขาเจ้าน่ะเสียหาย ก็เลยบ่ประสบความสำเร็จ เขาก็บ่รับก็เหมือนกัน อันนี้คือกัน ถ้าเฮาอยากได้สิ่งใด เฮาต้องลงมือทำเอา บ่แม่นว่าไปขอ ไปไหว้ ไปขอ เพื่อว่าสิให้เจ้าของมีความสุข มีความเจริญ หรือว่าให้เจ้าของพ้นทุกข์จั่งซี้ ก็เป็นไปบ่ได้ เพราะว่าแม้แต่จะขอให้เจ้าของบ่ตาย ก็ยังตายคือเก่า เพราะว่าสุดท้ายแล้วก็คือลงด้วยความตาย เพราะว่าสิ่งเหล่านี้ ทุกคนขอให้เจ้าของนี่มีสุขภาพร่างกายแข็งแรงเบิด แต่ว่าสุดท้ายแล้วมันก็หลีกเลี่ยงบ่ได้ เพราะว่าความจริงมันเป็นอยู่จั่งซั้น สุขภาพร่างกายของเฮา มันก็ต้องทรุดโทรมเป็นธรรมดา เพราะว่าจะเป็นมีโรคภัยไข้เจ็บจั่งซี้ มันก็ต้องมีเป็นธรรมดา เพราะว่าเฮาเคยทำกรรม เฮาอาจจะเคยทำกรรมไว้ แต่ว่าเฮาบ่รู้จั่งซี้ มันก็เป็นกรรมของเฮาที่เคยทำไว้ ตั้งแต่ในภพชาติใดก็บ่รู้ ก็เลยเฮ็ดให้เฮามีความทุกข์ มีความเจ็บไข้ได้ป่วยเป็นธรรมดา เพิ่นจึงเลยว่า ความเจ็บไข้ได้ป่วยนี่เป็นธรรมดา บ่มีไผหลีกพ้นไปได้ มันเกิดจากการกระทำของเฮา เกิดการจากกระทำของเฮาที่เฮาทำไว้ในกาลก่อนโดยที่เฮาบ่รู้ พอมาชาตินี้ก็เลยได้รับผลของกรรมเก่าที่เฮาได้เฮ็ดไว้ อันนี้ก็คือเว้าโดยความเชื่อ ความเชื่อของเฮาโดยที่เฮ็ดตามกันมา เคยไปไหว้ไปขอจั่งซี้ ก็เฮ็ดตามกัน ก็เลยเกิดคิดว่ามันเป็นจริง แต่ที่จริงแล้วมันขึ้นอยู่กับการกระทำของเฮา เหมือนกับช่วงหนึ่งครูบาเพิ่นเข้าไปประชุมเรื่องว่าเกี่ยวกับที่ดินนี่ล่ะ เกี่ยวกับที่ดิน เพิ่นเว้า เพิ่นว่ามันมีผู้หนึ่งเป็นพวกข้าราชการ เพิ่นว่า ลาวว่าไปขอหลาย ไปขออิหยัง ไปบนบานศาลกล่าวอิหยัง บูชาอิหยัง มันบ่เป็นจริงดอก มันบ่ได้จริงดอก ว่าซั่น ผู้คนนั้นก็เลยว่า บ่ได้จริงจั่งใด ไปสอบครู ไปสอบข้าราชการ คือสอบได้อยู่ ว่าซั่น ลาวก็เลยว่า โอ้ย บ่มีปัญญาปานนั้นบ่ ลาวว่า เจ้าของศึกษาเล่าเรียนมา สิไปเชื่อสิ่งเหล่านั้นบ่ เจ้าของเป็นผู้เรียน ถ้าบ่เรียนหนังสือจั่งซี้ ถ้าบ่เรียนหนังสือ บ่มีการอ่าน บ่มีการศึกษาจั่งซี้ มันสิสอบได้ซั่นบ่ จั่งซี้ ลาวว่า อันนี้ก็คือความจริง ทุกอย่าง ถ้าเฮาบ่ได้เรียน บ่ได้ศึกษา หรือว่าบ่มีการศึกษา สิไปสอบไปเรียน ไปสมัครการสมัครงานจั่งซี้ มันก็บ่ได้ เพราะว่าเฮาบ่มีความรู้ ก็ต้องอาศัยความรู้ อันนี้คือให้เฮาเห็น ให้เฮาออกจากความเชื่อเหล่านี้ เพราะว่าบ่สามารถเฮ็ดให้เฮาพ้นทุกข์ได้ หรือว่าบ่สามารถเฮ็ดให้เฮาประสบความสำเร็จได้ คือต้องพึ่งตนเอง ก็คือการศึกษาลงมือทำ ศึกษาลงมือทำในการงานที่เจ้าของที่จะทำนั่นล่ะ จั่งสิประสบความสำเร็จได้ เอา ส่ำนี้ละ สาธุ